హలో ఎవ్రీవన్, వెల్కమ్ టు తెలుగు స్టాక్ మార్కెట్ ఛానల్. నా పేరు మహేశ్వరి. ఈరోజు మనం ఇండో ఎక్విప్మెంట్ లిమిటెడ్ ఐపీఓ గురించి తెలుసుకుందాం. సో 1994లో ఇన్కోపరేట్ చేయబడిన ఇండో ఎక్విప్మెంట్ లిమిటెడ్ ట్రాక్టర్స్, పిక్ అండ్ క్యారీ క్రేన్స్ అండ్ ఇతర హార్వెస్టింగ్ ఎక్విప్మెంట్స్ మ్యానుఫ్యాక్చరింగ్లో నిమగ్నమై ఉంది. సో కంపెనీ 2 బ్రాండ్స్లను ఆపరేట్ చేస్తుంది. సో ఫస్ట్ వచ్చేసి ఇందులో ఫామ్ అండ్ సెకండ్ వచ్చేసి ఇండో పవర్. సో వారు తమ ప్రోడక్ట్స్ను నేపాల్, సిరియా, సుడాన్, బంగ్లాదేశ్ మరియు మయన్మార్ ఎక్సెట్రా కంట్రీస్కు ఎక్స్పోర్ట్ చేస్తారు. సో న్యూ పిక్ అండ్ క్యారీ క్రేన్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ కెపాసిటీని పెంచే లక్ష్యంతో వారు కరెంట్ ఫెసిలిటీకి నియర్లో అడిషనల్ ఇండస్ట్రీస్ ల్యాండ్ని పొందారు. ఈ కంపెనీ ఫినాన్షియల్ డీటెయిల్స్ మనం చెక్ చేసుకుంటే ఫినాన్షియల్ ఇయర్ 2021, 22 అండ్ 23లో టోటల్ అసెట్స్ వచ్చేసి 2021లో 551.38 crores, 2022లో 619.83 crores, 2023లో 622.84 crores. టోటల్ రెవెన్యూ వచ్చేసి 2021లో 268.59 crores, 2022లో 352.61 crores, 2023లో 371.52 crores. అండ్ ప్రాఫిట్ ఆఫ్టర్ ట్యాక్స్ వచ్చేసి 2021లో 8.49 crores, 2023లో 13.72 crores, 2023లో 15.56 crores. అండ్ టోటల్ నెట్ వర్త్ వచ్చేసి మనకి 2021లో 261.25 crores, 2022లో 274.80 crores, 2023లో 290.57 crores. అండ్ టోటల్ బారోయింగ్ వచ్చేసి మనకి 2021లో 234.78 crores, 2022లో 275 crores అండ్ 2023లో 280.65 crores. సో ఇవి ఇండోఫోమ్ ఎక్విప్మెంట్ లిమిటెడ్ కంపెనీ యొక్క డీటెయిల్స్. సో ఈ కంపెనీ యొక్క ఫుల్ ఐపీఓ డేట్స్ కానీ డీటెయిల్స్ కానీ మనకి ఇంకా రిలీజ్ అవ్వలేదు. సో ఈ కంపెనీ యొక్క ఫుల్ ఐపీఓ డేట్స్ అండ్ డీటెయిల్స్ రిలీజ్ అవ్వాలని నేను మరొక వీడియో చేసి అప్లోడ్ చేశాను. మీరు ఒక ట్రేడింగ్కి కానీ ఇన్వెస్ట్మెంట్కి కానీ డిమాట్ అకౌంట్ ఓపెన్ చేసుకోవాలి అనుకుంటే కింద డిస్క్రిప్షన్లో ఒక లింక్ ఇవ్వబడింది. సో ఆ లింక్ ద్వారా మీరు డిమాట్ అకౌంట్ ఓపెన్ చేసుకోవచ్చు. వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, మరి షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో.